새는 못 먹어요? 뭐야? 벌레 같은 거 먹지? 응 여기 먹기 진짜 가만히 있어요 진짜 다 많았다 어디서 왔어 가만히 있어 가만히 있어 가만히 있어 가만히 있어 안 돼 위협을 느껴야 안 돼 가만히 있어 왔다 왔다 저기 앉아 가만히 있어 아 예쁘다 나한테 도난 두 마리, 두 마리 아까 머리에 앉아보셨어 아까 내 머리에 앉았는데 머리 잡는 것 같은 생각해? 골씨가 엄청 못쓰고 싶다